Metro Lefisi Celebrity Race Season 2. ޕެޓްރޯލް އޮފިސީ ސެލެބްރިޓީ ރޭސް ސީޒަން 2ގެ ބައިވެރިން މި ޝޯގަ ބައިވެރިވުމަށްޓަކާ މިހާރު އެ އައީ ލާމަތޮޅަށް. ކައްދޫގަ އޮންނަ އިސްކަންދަރު އެއާބޭސް އެއާޕޯޓުން ނުކުމެގެން ޝޯގަ ބައިވެރިވާ ފަރާތްތަކުން މިހާރު ދަތުރު އެ ފަށަނީ މި ޝޯ ކުރިއަށް ދާއިރު ބައިވެރިން ތިބެން ހަމަޖެހިފައިވާ ރަށް ލާމު ބަރެސްދޫއަށް ފުރުމަށްޓަކާ. ލާމު އަތޮޅަކީ ހާއްސަކޮށް މި އަތޮޅުގެ ގުޅިފައިވާ ތިން ރަށަކީ ތާރީހީ ސަޤާފީ ގުދުރަތީ މުއްސަނދިކަން ލިބިފައިވާ ސަރަހައްދެއް. އެހެންކަމުން ބަރެސްދޫއަށް ފުރުމަށް ބައިވެރިން ދަތުރު ކުރަމުން ދާ މަގުމަތީގަ މިފަދަ ބައެއް މުހިއްމު ތަންތަން ބަލާލުމަށް ހަމަޖެހިފައިވާތީ، ޝޯގެ ބައިވެރިން މިހާރު އެތިބީ ލާމު އަތޮޅުގަ އޮންނަ މަޝްހޫރު ބޭވޮޗް ބީޗް ސަރަހައްދުގަ. ޝޯގެ ބައިވެރިން މިހާރު އެ ވަންނަނީ ޕަރީ ފެންގަނޑު އޮންނަ ސަރަހައްދަށް. ބުނެވޭ ގޮތުގަ ގުދުރަތީ ގޮތުން އާދަޔާ ޚިލާފު ރީތިކަމެއް ލިބިފައިވާ ޕަރީ ފެންގަނޑުގެ ބައެއް ހިސާބުތަކުގެ ފުންމިނަކީ 13 ވަރަކަށް މީޓަރު. އާއްމުކޮށް މީހުން އެރިއުޅޭ ހިސާބުތަކުގަ ހުންނަނީ 5 ވަރަކަށް މީޓަރު. އެ ސަރަހައްދުގަ ފަލުމިނުގަ 24 ފޫޓު ހުންނަ ގަސްތައް ވެސް ހުރޭ. އެ ފެންގަނޑަކީ ގަމު ކުރުހިންނާގެ އިރުމަތިފަރާތު ގޮނޑުދޮށުން ފެށިގެން 70 ފޫޓު ހުޅަނގަށް އޮންނަ ފެންގަނޑެއް. ލޮނުގެ އަސަރު ކޮންމެވެސް ވަރަކަށް ހުރި ނަމަވެސް، މިތަނުގަ ހުންނަނީ ރީތި ފެން ކަމުގަ ބުނެވޭ. ލާމު އަތޮޅު ހަތްތެލި ސަރަހައްދަކީ ވެސް ތާރީހީ ސަރަހައްދެއް. މިއީ ލާމު ގަމު މުގުރިމަގު އެވަށު މީހުން ދިރިއުޅޭ ސަރަހައްދާ ބައިމޭލެއްހާ ދެކުނަށް އިރުމަތި ފަރާތުން އަތިރިމަތީގަ ހުންނަ އުސް ފަސްފުންޏެއް. ބުނެވޭ ގޮތުގަ މި ނަން އެތަނަށް ދެވިފައިވަނީ އެތަން ކުރިން ހުރި ގޮތް ސިފަވަނީ މަތިމައްޗަށް ބޭއްވިފައިވާ ހަތް ތެލީގެ ބައްޓަމަށް ކަމަށް ވާތީ. ބައެއް މުހިއްމު ތަންތަނަށް ޒިޔާރަތްކުރުމަށްފަހު، ޝޯގެ ބައިވެރިން އިންޖީނު ދޯންޏަކަށް އެ އަރަނީ ލާމު އަތޮޅު ގަމާ 5.5 ކިލޯމީޓަރ ދުރުގަ އޮންނަ ބަރެސްދޫއަށް ދަތުރު ފެށުމަށްޓަކާ. މި ދޯންޏަކީ މި ދަތުރު ކުރުމަށް ހާއްސަ ކުރެވިފައިވާ ދޯންޏެއް. ހިފަހައްޓާދޭނެ. އޯކޭތަ؟ އެއްވެސް މީހަކު ބިރުގަންނާނެކަމެއް ނެތް. މިހާރު އަހަރެމެން ގަސްތު ކުރަނީ މީތި ދޫކޮށްފަ މީގެ އެންމެ މޫދަށް ފައިބަން އިނގޭ. ޕެނިކުވަނީ، ޕެނިކުވަނީ. ދުވަހު އައުމުވެސް ވެރީ އެޑްވެންޗަރަސް. ދެން އަހަރުމެން އެކްސްޕެކްޓް ކުރި ވަރު ހީކުރީ ހަމަ ދޯންޏެއްގަ ގެނެސްދޭނީ. އެކަމަކު ވަރަށް ބޮޑު ހާދިސާއެއް ހިނގައިގެން އަހަރުމެން ވަރަށް ކަންކަން ހިނގައިފި. ދެން މިއޮތީ ހަމަ ކުދިންތަކާ އިންޓަވިއު ކޮށްލުމުން ދެން ރޯމަން ބުނާނެ އެއްޗެއް ނެތް ކޮންމެ. ބަރެސްދޫއަށް މި ކުރެވުނު ދަތުރު ދުވަހަކުވެސް ހަނދާނުން ފިލާނެއް ނުދާނެ. ދެން ވަރަށް އުއްމީދު ކުރިން ހެލިކޮޕްޓަރު އޮތީމަ ބަލައޭ، އެކަމު ހަމަ ދަހިކޮށްލާފަ ދިޔައީ. އެކަމަކުވެސް މި ކޯސްޓް ގާޑްގަ މި އައުމާ މި އެކްސްޕީރިއެންސް ހަމަ ވަރަށް ތަފާތު ގޮތަކަށް މި އައީ ހަމަ ގައިމުވެސް ދޯ. އާމިރު ބުނީ ގެންނާނަމޭ ދޯންޏެއްގަ. ދެން މީ އާދެވުނު ގޮތް ކަނޑަށް ފުންމާލާ ބޮޑު ހާދިސާއެއް ހިނގާ. ދެން އޯކޭ. ބަރެސްދޫގެ ދަތުރު މި ވެގެންދިޔައީ ވަރަށް ތަފާތު ތަޖުރިބާއަކަށް. ދެން މޫދަށް ކަނޑަށް ފުންމާލަން ޖެހުނު ހިސާބުން ވަރަށް ގިނަ މީހުންގެ ޕެނިކް ވުން ފެނިގެން ދިޔަ. ދެން ދޯނިން މޫދަށް ފުންމާލަން ވީ ހިސާބުން ހަމަ ވަރަށް ވަރަށް ބިރުވެރި. ދެން I get very scared މި މޫދުގެ މި އެއްޗިއްސަށް. އެންޑް ދެން ވަރަށް ހޮޑުވެސް ލެވުން. ދެން އެކަމް MNDF was a bit help. ދެން އައި ތިންކް ވަރަށް ބައިވަރު އެއްޗެއް މިހާރު ދަސްވެއްޖެ ކަންނޭނގެ މި މޫދަށް ވެއްޓުނީމަ ވާނެ ގޮތާ. ދެން އެކަމް އެންމެންވެސް ވަރަށް އެކަތި ގަނޑަކަށް ވެގެން މަސައްކަތް ކުރޭ. ދެން އައި ފީލް ރަނގަޅުވާނެ ކަންނޭނގެ ދެން އަދި ކުރިއަށް ދާތަން. ރަށާ ހިސާބަށް އާދެވެން ވުރެސް ވަރަށް ތަފާތުކޮށް މި އާދެވުނީ. ދޯނި އިންޖީނު ގޮވައިގެން، މި ހެލިކޮޕްޓަރު އައިސްގެން، އަދި އެމްއެންޑީއެފްގެ ބޭފުޅުން އަޅުގަނޑުމެން ސަލާމަތް ކުރަން އައިސްގެން. ދެން މި ހިސާބަށް އާދެވުނު އިނގޭ ދެން ވަރަށް އެކްސްޓްރީމް ޗެލެންޖެސްތަކެއް ކުރިމަތި ވާނެ ކަން. ވަރަށް މަޑުކޮށްލާ މި ހުންނަނީ އެ ޗެލެންޖެސްތަކަށް. ކުރިއަށް އޮތްތަން ހިއެއްނުވޭ ފަސޭހަވާނެ. މި ގެނެސް ފުރަތަމަވެސް މޫދަށް ފައިބަން ޖެހުނީމަ ކުރިންވެސް ބުނި ވަރަށް ހާޑްވާނެ ޓާސްކުތައް. ދެން އެނގޭނީ ޓާސްކުތަކާ ހިސާބަށް ދިޔާމަ. އެކަމަކު ދެން އަނެއް ވިންވަންދޯ ކޮންމެ ކުއްޖަކު ވެސް އަންނާނެ. Let's see. ދެން މާރިސްކާގެ ވަކީލު ހަމަ އަޅުގަނޑު ވަރަށް ހިތްވަރު ކުރާނަން. އެންމެ ފަހާ ޖެހެންދެން ވެސް ހަމަ I'll try my best. ވަރަށް އެކްސައިޓިން ވާނެހެން ހީވަނީ. މި ކުރީ ފަހަރަށްވުރެ މި ފަހަރުގެ ޓާސްކްތައް ހާޑުވެފަ ތަންކޮޅެއް އެއްކަލަ މި ތަފާތު ގޮތަކަށް ކަންނޭނގެ މި ފަހަރުގެ ސެލެބްރިޓީ ރޭސް މި ކުރިއަށް، ޕެޓްރޯލް އޮފިސީ ސެލެބްރިޓީ ރޭސް މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ މި ދެން ހަމަ ވީވަރެއް ކުރާނަން. ދެން ކީކޭ ބުނާނީ، ހަމަ ކޮމްޕިޓިޝަނެއް ހަމަ ދޭން އައިސް މިހިރީ. ސޯ ހިއެއްނުވޭ އެއްވެސް ކަމެއް ނުކޮށް ދޫކޮށްލާނަން ހެންނެއް. ކުރިއަށް އޮތްތާ ހީވަނީ ދެން ހަމަ ވާހަކައަކީ ކިޔަ ކިޔާ ދުނިޔެ ސަލާމަތް ވާނެ ވަރަށް ކަންނޭނގެ ކުރިއަށް ގެންދާނެ. ވާގޮތަކީ މިއޮތީ ފެރުން ވެސް ވާހަކަ އަނެއް މަރުވެ މައްޗަށް ލައިގެން މި ކިރިޔާ ސަލާމަތްވެގެން މި ހިސާބަށް މި އާދެވުނީ. ކުރިއަށް އޮތީ ވަރަށް ހާޑު މަސައްކަތްތަކެއް ކަމަށް މި ބަލަނީ. ދާހިކަން އެންމެ ތަނބުކަލެއް ދުލެއް ނުކުރާނަން. އައްސަލާމު ޢަލައިކުމް. ޕެޓްރޯލް އޮފިސީ ސެލެބްރިޓީ ރޭސް ސީޒަން 2ގެ އެންމެހާ ބައިވެރިންނަށް މަރުޙަބާ. އިނގޭ، ބަރެސްދޫއަށް އާދެވުނީ ވަރަށް ރަނގަޅު ޓާސްކެއްގެ ތެރެއިން، ވަރަށް ރަނގަޅު ޗެލެންޖެއްގެ ތެރެއިން. އުއްމީދު ކުރަން މި ޝޯއަކީ ވަރަށް ކާމިޔާބު ޝޯއަކަށް ވެގެން ދާނެ ކަމަށް. މި ޝޯގަ ގެނެސްދެވޭނީ މުޅިއެކު ހަތް އެޕިސޯޑް ގެނެސްދޭނީ. ކޮންމެ ދުވަހެއްގެ ޝޯގަވެސް ތިން ޓާސްކެއް މައިގަނޑު ގޮތެއްގަ ހިމެނޭނެ. އެ ޓާސްކްތަކުގެ ތެރޭގަ މި އިމިއުނިޓީ ޓާސްކް ހުންނާނެ، އިނާމް ލިބޭ ޓާސްކް ހުންނާނެ. ކޮންމެ ރެއެއްގެ ޝޯއިން އެއް ބައިވެރިޔަކު އެލިމިނޭޓް ވާނެ. އެލިމިނޭޓް ވާނީ ތި ބައިވެރިންގެ ތެރެއިން ވޯޓު ދީގެން އެންމެ ގިނަ ވޯޓު އެމީހަކު ބޭރުކުރަން ވޯޓު ލިބޭ މީހަކު އެލިމިނޭޓް ވާނެ. އެހެންވީމަ ރެޔަކު މީހަކު އެލިމިނޭޓް ވަމުން ދާނެ ހަވަނަ ޝޯއާ ހަމަޔަށް. ހަތްވަނަ ޝޯގަ ތިބޭނީ ފަސް ބައިވެރިން، އެ ފައިނަލް ޝޯ. އެ ޝޯއިން ވިންވާ މީހަކަށް 1 ލައްކަ ރުފިޔާގެ އިނާމް މި ލިބެނީ. އެއީ މައިގަނޑު ގޮތެއްގަ ޝޯ ކުރިއަށްދާނެ ގޮތަކީ. ދެން ޝޯގެ އުސޫލުތަކާ، ރޫލްތަކާ މި ހުރިހާ އެއްޗެއް ކުރިއަށް އޮތްތާގަ އެކި ޓާސްކްތަކުގެ ތެރެއިން ކިޔާދެމުން ގެންދާނަން. ދެން މި ޝޯގަ ކޯ ހޯސްޓެއް ގޮތުން މި އަހަންނާއެކު ބައިވެރިވާނީ ނަޖްލާ. ނަޖްލާއަކީ އެމްއެންޑީއެފްގެ އިންސްޓްރަކްޓަރ ގޮތުން މަސައްކަތް ކުރައްވާ ފަރާތެއް. އެހެންވީމަ ހުރިހާ އެންމެންނާ އެއްކޮށް ނަޖްލާ ބައިވެރިވާނެ ޓާސްކްތަކުގެ ތެރެއިން. އެހެން ނަޖްލާ. ކޮބާ، ރަނގަޅުތަ އެންމެން؟ އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ތި ހުރިހާ އެންމެން ވެސް ޓާސްކްތަކުގަ އަޅުގަނޑަށް ފުރިހަމަ އެއްބާރުލުމެއް ލިބޭނެ ކަމަށް އަދި ޓާސްކްތައް ވެސް ހަމަ ރަނގަޅަށް ހުރިހާ އެންމެން ވެސް ކޮމްޕްލީޓް ކުރާނެ ކަމަށް. މި ފުރަތަމަ ދެން އެ ޓާސްކަކަށް ދިޔުމުގެ ކުރިން ހަމަ އަހާލަން ބޭނުން މިތަނުން ބައްދަލުވީމަ ބަރެސްދޫ އަށް އައުމާ، ބަރެސްދޫއާ ޝޯ ފެށުމާ ހަމަޔަށް މި ހިނގި ކަންތައްތަކާ ދޭތެރޭ ހަމަ ކޮންމެ މީހަކުވެސް ވަރަށް ކުރުކޮށް ކޮންމެސް އެއްޗެއް ބުނެލާ. އިންތިޒާމު ވަރަށް ސަޅި، ވަރަށް ރީތިކޮށް ހަމަ ހުރިހާ ކެއުމުގެ ޑައިނިން ޓޭބަލްއާ ކިޗަންއާ ހުރިހާ ކަމެއް އެރޭންޖް ކޮށްދީފަ. ސޯ ހަމަ ވަރަށް ބޮޑަށް ތެންކިޔޫއޭ ހަމަ މި ސެލެބްރިޓީންތަކެއް މިހެން ގެންނަން ވެގެން ތި ކޮށްދިން ބުރަ މަސައްކަތަށް. I'm going to enjoy this. ހަމަ ވަރަށް އެކްސައިޓިން ވާނެ ކަމަށް އުއްމީދު ކުރަން. މި ހަމަ ބަރެސްދޫގެ މި މާހައުލު ވެސް ވަރަށް ތަފާތު. ހަމަ މި އެކްސްޕީރިއެންސް ވެސް ކޮށްލަން ލިބޭތީ ހަމަ ވަރަށް ބޮޑަށް ތެންކިޔޫ ރާޖް. މިރަށަށް އައުމުގަ އެ ހިނގާދިޔަ ކަންތައް ތެރެއިން ކުޑަކޮށް ނޫރު އިންޖަރީއެއް ވެގެން ހޮސްޕިޓަލަށް ދައްކާފަ އައިސް ހުރީ ދެންމެ ދޯ. އެހެންވީމަ ވާހަކަ ދައްކަން ތަންކޮޅެއް އުނދަގުލީ ކަންނޭނގެ. ވަރަށް ސަޅި މުޅި ސެޓަޕް އެއްކޮށް ހަދާލާފަ އިނދެ. ކުރީ ފަހަރާ މި ފަހަރާ ބަލާއިރު ވަރަށް ބޮޑު ތަނުން މިނި ރަނގަޅުވެފަ. އެހެންވީމަ ކުރީ ފަހަރު އައިންތަ؟ ނޫ، ކުރީ ފަހަރު ދެން ޓީވީ ފެނިފަ އިނީމަ އެބަ އެނގޭ ދޯ ކުރީ ފަހަރު ދިޔަ ގޮތާ އެއްޗެއް. އެހެންވީމަ ކުރީ ފަހަރާ ބަލާއިރު މި ފަހަރު ވަރަށް ރަނގަޅުވީމަ އަސްލު ވަރަށް އުފާވެއްޖެ. ކުރީ ފަހަރަށް ވުރެން ތަންކޮޅެއް އީޒީ ވާނެ ކަންނޭނގެ މި ފަހަރު. އޭގަ ޓާސްކްތައް އަދި މިބުނީ އުނދަގުލަސް ވެސް މި ސެޓަޕް ވަރަށް ސަޅި. އެހެންވީމަ ވަރަށް ހެޕީ. މި ވަރަށް ތަފާތު އެކްސްޕީރިއެންސްތަކެއް ހަމަ މި ކުރެވެނީ. ސޯ މި ތަން ވެސް ހަމަ ހަދާފަ ހުރި ގޮތް ވަރަށް ތަފާތު. ދެން ހިނގާ ޓާސްކްތައް ބަލަމާ ވާނެ ގޮތް. This is like a dream come true. އެއީ ނެޗުރަލް އެންވަޔަރަމެންޓެއްގަ މިގޮތަށް އެކްސްޕީރިއެންސް ކޮށްލަން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ ވަރަށް އުފާވޭ. އާ ކަންތައްތަކެއް ދަސްވާނެ، އާ ތަޖުރިބާއެއް. ދެން އަދި ހާއްސަކޮށް މި ޓީމް ހުރިހާ ބައިވެރިންނާ އެއްކޮށް މަޖާކޮށް އެއް މާހައުލެއް ތެރޭގަ މިސާލަކަށް ޗެލެންޖްތަކެއްގަ ބައިވެރިވާން ފުރުސަތު ލިބުނީމަ ވަރަށް އުފާވޭ. I love them all. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މި ބަކަރިތަކާ އަސްދޫނިތަކާ ބައްދަލުކޮށްލަން ލިބުނީމަ. ބަކައްޓޭ ވިޔެ. ވަރަށް ބަދެން. އަހަރެން ވަރަށް އުފާވެއްޖެ އަހަރެން އަމިއްލަ ފަސްގަނޑުގަ ދޯ މިކަހަލަ ހަމަ ރާއްޖެ ޓީވީ އަމިއްލަ ފަސްގަނޑަށް ވާނެ ލާމުގެ ކޮންމެ ފަސްގަނޑެއް ވެސް އިނގޭތޯ ހަމަ. ދެން ވަރަށް ހެޕީ، ވަރަށް ލުކިން ފޯވަޑް ދެން ކުރިއަށް މިއޮތް ކަންތައްތަކަށް. މިއަދު ފުރައިގެން ދާން ޖެހިއްޖެ ދެން ރޯމަން ކުރާނެ ކަމެއް ނެތް. މި ރަށަށް އައިސް ފައިބައިގެން އައިއިރު ފުދޭވަރަކަށް އުނދަގުލެއްގަ އައީ. ފައިވާންތަކެއް ވެސް ނެތީމަ އެކީގަ އެ ދިމާވި ހާދިސާގަ ޖެހުނު ހުރިހާ އެއްޗެއް ބަހައްޓާ އަންނަން ދެން މި ހިސާބަށް އަންނަން ނެގި ދަތުރަކީ ފުދޭވަރަކަށް ދިގު އުނދަގޫ ދަތުރަކަށް ވެގެން އައީ. މި ލޮކޭޝަންއާ ހިސާބަށް އަންނަން ނެގި ދަތުރު ވެސް. ދެން އެކަމު މި ލޮކޭޝަންއަށް އައިސް ލޮކޭޝަން ފެނުނީމަ ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް ލިބިއްޖެ. ދެން އެކަމު ދެން ކުރިއަށް ހުރި ޓާސްކްތަކުގަ އަދި ވާނެ ގޮތެއް ނޭނގެ. ވަރަށް ބޮޑަށް އެބަ އެކި ކަހަލަ ހިޔާލުތައް އެބަ އާދެ ޓާސްކްތަކާ ބެހޭ ގޮތުން. އެހެން ދެން ހިނގާ ބަލަމާ. މުޅި ސަރަހައްދު ބަލާލާ ހިތަށް އެރި، ވަރަށް މަސައްކަތް ކޮށްފައޭ މިހިރީ. ރާއްޖެ ޓީވީގެ ފުލް ޓީމާ އަދި އެމްއެންޑީއެފްގެ ބޭފުޅުންނާ ދޯ. އެބަ ހެޓްސް އޮފްއޭ ރާއްޖެ ޓީވީ އަދި އެމްއެންޑީއެފް. މި އެބުނާހެން ދެން އަނެއް މާ ބައިވަރު ތަފާތު ވާހަކަތަކެއް ދެއްކޭކަށް ނެތް. އެންމެ ފަހާ ހިސާބަށް އަންނަން ވަރަށް ދައްކަން ޖެހޭ ހުރިހާ ވާހަކަތަކެއް ދައްކާ ނިމިގެން. އަޅުގަނޑު މިހިރީ ރެޑީގަ ހަމަ އަނެއްކާ ޓާސްކަށް. މިތަން އަސްލު ހީކުރި ވަރާ ބަލާފަ، އެކްސްޕެކްޓޭޝަން ހުރި ވަރާ ބަލާ ވަރަށް ސަޅި މިތަން. ދެން all the table top and then baggage counters ހުރިހާ ވަރަށް ރީތި. ދެން more importantly kitchen ޑައިނިން ޓޭބަލް ވަރަށް ސަޅި. I hope ވަރަށް މަޖާ ވާނެ ކަމަށް. މީގެ އެންމެ މުހިއްމު އެއްބަޔަކީ މީގެ ސްޕޮންސަރުން. މީ ވަރަށް ބޮޑު ހޭދަތަކެއް، ވަރަށް ބޮޑު ކަންތައްތަކެއް ސްޕޮންސަރުންގެ ފަރާތުން އައިސްގެން މިހާ ބޮޑު ޕްރޮޖެކްޓެއް، މިހާ ބޮޑު މަސައްކަތެއް ކުރެވެނީ. ހަމަ ތި ހުރިހާ ބައިވެރިންގެ ނަމުގަޔާ ރާއްޖެ ޓީވީގެ ނަމުގަ ހުރިހާ ސްޕޮންސަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެއްވާހަކަޔަކީ އެއްވެސް މީހަކު އަނެއް މީހަކާ މާރާމާރީއެއް ހިންގައިގެން ނުވާނޭ. މާރާމާރީއެއް ހިންގައިފިއްޔާމު އެ ވަގުތުން ވަގުތަށް ޝޯއިން ފޮނުވާލުމުގެ ބާރު ޝޯ އުފައްދާ ފަރާތަށް އޮންނާނެ. އެހެން މާރާމާރީ ހިންގައިގެން ނުވާނެ. އެއީ ހަމައެކަނި ބުނެލަން އެއްވާހަކަޔަކީ. އަނެއްވާހަކަޔަކީ މި ރަށަކީ މި އެމްއައިޓީޑީސީގެ ބެލުމުގެ ދަށުގަ އޮންނަ ރަށެއް، މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން. މި ވަރަށް ދީލަތިކަމާ އެއްކޮށް މިރަށުގެ ހަމަ ހުރިހާ ތަނެއް ބޭނުންކުރުމުގެ ހުއްދަ ދީފަ އޮތީ. އެހެން މިރަށުގެ ތިމާވެއްޓާ ސާފުތާހިރުކަމާ މި ހުރިހާ ކަމަކަށް ހުރިހާ ބައިވެރިން ސަމާލުކަން ދޭން ވާނެ. އެއީ ދެން ތިމާވެށި ރައްކާތެރިކުރުމަކީ އެންމެންނަސް ވަރަށް މުހިއްމު ކަމެއްތާ. ޝޯގެ މި ހިސާބަށް އާދެވުމާ ހަމަޔަށް ނޫނީ ޝޯ ފެށުމާ ހަމަޔަށް އައުމާ ހަމަޔަށް ހުންނާނެ ވަރަށް ގިނަ ފާޑު ފާޑުގެ ޒާތް ޒާތުގެ އެއްޗިހި ބައިވެރިންނަށް ހަވާލުކުރެވިފައި، އެކި އެކި ސްޕޮންސަރުންގެ ފަރާތުން ކޮސްޓިއުމާ ބޫޓާ އެކި ކަހަލަ އެއްޗިހި ހަވާލުކުރެވިފަ ހުންނާނެ. ދެން މިހާރު މި މޭޒުމަތިން ފެންނަން ހުންނާނެ ބައެއް ދަބަސްތައް. އޭގެ ތެރޭގަސް ހުންނާނެ ޝޯއަށް ބޭނުންވާ ބައެއް ކަހަލަ ސާމާނު. އެހެން އެ ހުރިހާ ސާމާނުތަކެއް ފުރަތަމަ ކަމަކަށް ތިމީހުން ހަވާލުވާނެ. ހަވާލުވެފަ ތިމީހުންގެ ޓެންޓަށް އެ ހުރިހާ އެއްޗެއް ވައްދާފަ ތައްޔާރުވެގެން ޓާސްކް އޮތްތަނަށް ދާނީ. ޓާސްކްގަ ބޭނުންކުރާ ކޮސްޓިއުމާ އެކި ގަޑިތަކުގަ ބޭނުންކުރާ ކޮސްޓިއުމް ތި ފަރާތްތަކަށް ކިޔާދީފަ ހުންނާނެ ކަމަށް ގަބޫލުކުރަން. އެ ވަރަށް ހިތްގައިމު މާހައުލުތަކެއްގަ ވަރަށް ހިތްގައިމު ޓާސްކްތަކެއް، ވަރަށް ވަރުގަދަ ޓާސްކްތަކަކާ އެއްކޮށް ޝޯ ކުރިއަށް ދާނެ ކަމަށް އުއްމީދު ކުރަން. ސްޕޮންސަރުންގެ މަތިން ހަނދާން އާކޮށްލާފަ ފުރަތަމަ ޓާސްކާ އެއްކޮށް ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ޕެޓްރޯލް އޮފިސް ސެލެބްރިޓީ ރޭސް ސީޒަން 2ގެ ފުރަތަމަ ޝޯގެ ފުރަތަމަ ޓާސްކަށް ހުރިހާ ބައިވެރިންނަށް ވެސް މަރުޙަބާ. މި ޓާސްކަކީ އިމިއުނިޓީ އިންޑިވިޖުއަލް ޓާސްކެއް. މި ޓާސްކުން ވިންވާ ފަރާތަކަށް އިމިއުނިޓީ ލިބޭނެ. މި ޓާސްކަކީ ތި ހުރިހާ ބައިވެރިންގެ ވެސް މައިންޑްގަ ހުރި ވަރެއް ބަލާލުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ ޓާސްކެއް. މި ހިސާބުން ޓާސްކް ކުރިއަށްދާ ގޮތް ހުރިހާ އެންމެންނަށް ކިޔާދޭނެ. ހިޔަޅު ޗެލެންޖް. މީ ބައިވެރިންގެ ސިކުނޑީގެ ފެންވަރު ވަޒަން ކުރެވޭ ޗެލެންޖެއް. މި ޗެލެންޖް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބައިވެރިޔާ މަޑުކުރަން ހަމަޖެހިފައިވާ ތަނުގަ ހުރުމަށްފަހު، ވަގުތު ޖެއްސުމުން އެނބުރި ކުރިއަށް ދާނީ. ކުރިމަތީގަ ހުރި އޮބްސްޓިކަލްތައް ހުރަސްކޮށް، ކުރިއަށް ދާނީ ކުރިމަތިން ފެންނަން ހުންނަ ކަޅު ބޯޑާ ހަމަޔަށް. އޮބްސްޓިކަލްތަކުގެ ތެރެއިން ފުރަތަމަ އޮބްސްޓިކަލްގެ މަތިން، ދެވަނަ އޮބްސްޓިކަލްގެ ދަށުން، ތިންވަނަ އޮބްސްޓިކަލްގެ މަތިން، ހަތަރުވަނަ އޮބްސްޓިކަލްގެ ދަށުން ގޮސް، ދަމާފަ ރޯނުތަކުގެ ތެރެއިން ކުރިއަށް ދާނީ. މިހެން ދިޔުމުގަ އެއްވެސް އެއްޗެއްގަ ގަސްތުގަ އަތްލައިފިނަމަ، އަނެއްކާ އެނބުރި ފެށި ހިސާބަށް ގޮސް އަލުން ފަށަން ޖެހޭނެ. އޮބްސްޓިކަލްތައް ހުރަސްކުރުމަށްފަހު، އެ ބައިވެރިގެ ނަމާ ދިމާގަ ޖަހާފަ ހުރި އަކުރުތައް ކިޔުމަށްފަހު، އަނެއްކާ އައި ގޮތަށް އެނބުރި ދާނީ ކުރިމަތީގަ ހުރި ވައިޓް ބޯޑާ ހިސާބަށް. ދެން ވައިޓް ބޯޑްގަ އެ ބައިވެރިގެ ނަމާ ދިމާލުގަ ނޯޓްކޮށްފަ ހުރި އަކުރުތައް ހަނދާން ހުރި ވަރަކުން ލިޔާނެ. ހަނދާން ނެތިއްޖެނަމަ، އަނެއްކާވެސް ހަމަ ކުރިން ދިޔަ ގޮތަށް ކަޅު ބޯޑާ ހަމަޔަށް ދާނީ. ގޮސް ބަލާލުމަށްފަހު އަނެއްކާ އެނބުރި އަންނާނެ. މިގޮތަށް މި މަސައްކަތް ކުރަން ކޮންމެ ބައިވެރިޔަކަށް 5 މިނެޓް ލިބޭނެ. މި ޗެލެންޖުން މޮޅުވާނީ 5 މިނެޓް ތެރޭގަ އެންމެ އަވަހަށް، އެންމެ ރަނގަޅަށް މަސައްކަތް ކޮމްޕްލީޓް ކުރި ބައިވެރިޔަކަށް. މިއީ އިމިއުނިޓީ ޗެލެންޖް. ނުވި، ނުވި، ފޯކަސް ގެއްލޭނެ. Yes, you can do this. You can do this. ބާރަށް، ބާރަށް. Come on, Rishmi. ނިމުނީ. ނިމުނީ. ނިމުނީ ދޮނާ ނިމުނީ. ވަރަށް ވަރުބަލިވެގެން ދާނެ. ކޮބާ ބިންމަތީ އަތްލިޔަސް އޮބްސްޓިކަލްގަ އަތެއް ނުލެވޭނެ އިނގޭ. ނިމުނީ. ނިމުނީ. ކޮބާ ރޯނުގަ އަތެއް ނުލެވޭނެ، ސަޕޯޓެއް ނުނެގޭނެ އިނގޭ. ފައިރީލާ ކޮބާ؟ ރޯނުގަ އަތެއް ނުލެވޭނެ، ރޯނުގަ އަތެއް ނުލެވޭނެ. ސުހާ، ރޯނުގަ އަތެއް ނުލެވޭނެ. ނިމުނީ. ނިމުނީ. ނަންބަރު ހަމަ އިން ގޮތަށް، އަކުރުވެސް އިން ގޮތަށް. ނިމުނީ؟ ނިމުނީތަ؟ ނިމުނީ. ނިންމާލީ. މާކަރު ބާ ތިރި. ނިމުނީ. އަމިއްލަ ސޭފްޓީއަށް ބަލަން ވާނެ އޮބްސްޓިކަލްތައް ކޮމްޕްލީޓް ކުރާއިރު. ފުރަތަމަ ޝޯގެ އެލިމިނޭޝަންއާ ހަމަޔަށް މިއޮތީ އާދެވިފަ. އެންމެ ފުރަތަމަ ޝޯގެ އެލިމިނޭޝަންއާ ހަމަޔަށް. ދެން ކޮންމެ ރެޔަކު މީހަކު އެލިމިނޭޓް ވެގެން ދާގޮތަށް އޮތީ. އެލިމިނޭޓް މި ވަނީ ބެލުންތެރިންގެ ވޯޓަކުންނެއް ނޫން. ނޫނިޔާމު މި ޕްރޮގްރާމުން ދޭ ވޯޓަކުންނެއް ވެސް ނޫން. އެލިމިނޭޓް މި ވަނީ ތި މީހުން އަމިއްލައަށް ދޭ ވޯޓަކުން. ޝޯގެ ބައިވެރިން ނިންމަނީ ކޮންމެ ރެޔަކުވެސް ކޮންމެސް އެކަކު ޝޯން ބޭރުވާން ޖެހޭ ކަމަށް. ދެން އެ ނިންމާ މީހާ ނިންމަނީ ފަހަރެއްގެ ބޭރުކުރަން ބޭނުންވާ މީހާގެ އުނދަގޫ ބޮޑުވެގެން ކަމެއް ނޫނިޔާމުން މި އޭނައީ ކޮމްޕެޓިޓަރަކަށް ވާތީ ކަމެއް ނޫނީ އޭނަ ހުރެގެން ތިމާޔަށް ކުރިނޭރިދާނެތީ ކަމެއް ނޭނގެ. ދެން އެ ނިންމާނީ ވޯޓު ދޭ މީހާ ނިންމާނީ. ކޮންމެ ރެޔަކުވެސް އެކަން ހިނގާނެ. އެ ދެން މި ޝޯގަ އޮތްކަމެއް އެއީ. އެހެންވީމަ އެކަމަށް ކިހާވަރަކަށް ތައްޔާރު؟ ވަރަށް އުނދަގޫ. އަދި އަމްދު މިރޭ މީހަކު ކަޓުވާލަން ހަމަ ވަރަށް އުނދަގޫ. އެ ކިހިނެއް؟ ފުރަތަމަ ޓާސްކް ދޯ މި ބުނީ. އަނެއްހެން މި ނޭނގޭ ކަހަލަ ޓާސްކެއް ދޯ؟ ކާކު ކަމެއް ކަޓުވާނީ ނޫނިޔާމު އަދި ނޭނގޭނެ އެންމެންގެ ހުރި ވަރެއް ދޯ؟ މިހާރު ކާކު ކަމެއް ކަޓުވާނީ ނޭނގޭނެ ކިހިނެއް ވެ އަސްލު؟ އަދި ނުވެސް ފެނޭނު އެންމެންގެ ކުޅުމެއް އެހާ ވަރަކަށް. އެކުއްޖެއްގެ ގޯ ހުންނަނީ ކިހާ ވަރަކަށް ކަމެއް، އެކުއްޖާ ކިހާ ވަރެއްގެ ތްރެޓެއް ކަމެއް ދޯ؟ ކިހާ ވަރެއް ކަމެއް، ކިހާ ބޮޑު ތްރެޓެއް ކަމެއް އަސްލު އެހާ ބޮޑަކަށް އަދި. ޕާސަނަލް ރީޒަނަކަށް އަދި މިއަދަކު ނުކުރާނެ because everyone gets މިހާރު ޝޯއަށް އައިއްސަ ހަމައެކަނި އެ ކުޅޭ ގޭމްތަކުގަ ނޫނީ އުޅޭ އުޅުމުގަ ތިމާއަށް އުނދަގޫވަނީ ކާކުތޯ ބަލާފަ ބޭރުކުރުމަކަށް ނޫންކަންނޭ ވިސްނާނެ. އެ އެލިމިނޭޝަން އޮންނަކަން އިނގޭ. އެހެން ކޮންމެސް ވަރަކަށް ވިސްނާފަ ހުންނާނެ. އަނެއްހެން އެހާ އުނދަގޫ ކަމަކަށް ވާނެ އެކަން. އަސްލު ފުރަތަމަ ދުވަސްވީމަ އަސްލު ހަމަ ހިތަށް އަރަނީ އަޅެ ނޯންނާނެ ނަމައޭ އެއްވެސް އެލިމިނޭޝަން. ހަމަ އެހެން ހިތަށް އަސްލު ފުރަތަމަ ދުވަސްވީމަ އަދި ނޭނގެ ކާކު ކަމެއް މިސާލަކަށް އެންމެ ސްޓްރޯންގީ ވެސް މިތަނުން އަދި މިއަދު ހަދާ. އެހެން އެއްވެސް މީހަކު ދާކަށް ބޭނުމެއް ނުވޭ ދެން ހުރި މީހާ. ޔެސް، ބޭނުމެއް ނުވޭ. އެކޮށް ކޮންމެސް އެކަކަށް ވޯޓު ދޭންޖެހޭކަން އިނގޭ ދޯ؟ އާ، އިނގޭ، އިނގޭ. ޖެހުނީމަ ދެން ކޮންމެސް މީހެއްގެ ނަން ބުނާނެ ދޯ. އޯކޭ، މިސާލަކަށް މަ ސުވާލު ކޮށްލާނެ. އިނގޭ މިއަށް ހަމަ ކޮންމެ މީހަކު ވަކިން އިނގޭ ހަމަ ވަކިން ޖަވާބު ދޭނީ. މިހާރު މިރޭ މި ޝޯއިން އެލިމިނޭޓް ވެގެން ދާން ނޫނިއްޔާމު މި ޝޯއިން ބޭރުވެގެން ދާން އެމީހާ އެންމެ ބޭނުންވާ ކޮންމެސް އެކަކު. އެކަކު، ކޮންމެސް އެކަކު. ކުބޫ ފަހަރަމު. ކޮންމެސް އެކަކު، ކޮންމެސް އެކަކު ބުނެލަން ވާނެ އިނގޭ. އެކަކު ބުނަން. އެކެއްގެ ނަން. އެކެއްގެ ނަން. ނޯ ހާޑް ފީލިންގްސް. އެކެއްގެ ނަން. އާ. ދާން ބޭނުންވާ އެކަކު. My man, my boy, right there. އިފްނާޒް. އިފްނާޒް. އޯކޭ. ޝަބާ. ދާން ބޭނުން ނޫން. ނުވާ އެކަކު. އެންމެ ބޭނުން ނުވާ އެކަކު. ދާން ބޭނުން ނުވާ. އޯކޭ. އައްޒާ، އައްޒާ. އެ ދެމީހުންނަށް ނުބުނާނެ އެކަކު. އެކަކު، އެކަކު. ޔާރީ ބެހެނާ ދޯ؟ އަސްލު ހަމަ ވަރަށް، އަސްލު ނެތޭ. އެކަމަކު ދެން ވަރަށް ދެރަވާނެ މިރޭ ކުޑައްތަ ގޮއްސަ. ކުޑައްތަކީ؟ ރިޝްމީ، ރިޝްމީ. ރިޝްމީ ދޯ؟ ކުޑައްތަކީ ޝުހާ. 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 ދެން އައި ނަގާނީ ކާކުތަ؟ ރޯމްސް އަބަދުވެސް ނަގަނީ. އައި ދެން ރޯމަން. ރޯމަން. އޯކޭ، ސުހާ ރޯމަން. ނޫރު. ދެން ސުހާ ދޯ. ސުހާ. ސޯފާ ވަރަށް ނައިސް ދެން ހަމަ. އެހެންދާ. އޯކޭ، ފަރީ. ސޯފާ ވަރަށް ނައިސް އިނގޭ. ރިޝްމީ. ދޮނާ. I think ރިޝްމީ މޭ. ރިޝްމީ. ރިޝްމީ. އޯކޭ. ފުބު ގެރެންޓީއެއް. އެއީ ފުބު އިފްނާޒާ ބުނީ. ނޯ، ނޯ، ނޯ. އަހަރު ނުދާ، އަހަރު ޕާޓީ މިހާރު. އިންސައިޑް ވާހަކަ އަޑު އަހާލީމަ ހީވަނީ ހަމަ ފުބުހެން ދާ. ރޯމަން. ރޯމަން އެންމެ ދެރަވާނެ ޝުހާ ގޮއްސިޔާ. އޯކޭ، ޝަރަފް. ފުބު. އޭ، މިހާރު އަނެއްހެން. ރިޝްމީ، ރިޝްމީ. އައްޒަ ދޯ؟ އަނެއްހެން މިހާރު މިތަނަށް އައި ބަދަލުވެސް ވެދާނެ. ވާހަކަ ދޯ؟ އެކަމަށް ތައްޔާރުތަ؟ ތައްޔާރު. ވަރަށް ތައްޔާރު. ހުރިހާ ކަމަކަށް ވަރަށް ތައްޔާރު. ދެން މިއަދުގެ ޓާސްކްތައް ނިމުނުއިރު އިމިއުނިޓީ ލިބުނީ ނޫނިޔާ މިރޭގެ ވޯޓުގަ އެމީހަކާ ދެކޮޅަށް ވޯޓު ނުކުރެވޭނެ މީހަކީ ފުބު. އެހެން ފުބޫގެ ނަމެއް ނުޖެހޭނެ އެއްވެސް މީހަކަށް މިޔަކު އިނގޭ މިރެއަކު. އެހެން ފުބޫ އޭނީ ސަލާމަތްވެފަ. އެހެން ކުޑަކުޑަ ބްރޭކަކަށްފަހު ބައްދަލުކޮށްލަން. އެކަކު ބޭރުވެ ޝޯއިން އިނގޭ. ދެން ކޮންމެއަކަސް އިނގޭނެ މީހަކު ވޯޓް ދިނީ ކާކަށް ކަން ދޯ، ކާކު ބޭރުކުރަން ކަން އިނގޭނެތާ. ތިން މީހަކު ކުޑަކޮށް ކުރިއަށް ނެރެލާނަން އިނގޭ. އޯކޭއެއްނު؟ އެހެންވީމަ ފުރަތަމަ ދޮނާ. ނޫރު. ފަރީ. ބުނެލަން ބޭނުންވަނީ ދެން ތި ބައިވެރިންނަށް ކޮންމެސް އެއްޗެއް އިނގޭ. އާ ފަހަރަކު މީހަކު ހަމަ. ނޫރު. So far, ހަމަ like everyone is so nice and so welcoming ދޯ. ދެން ވަރަށް ވަރަށް ފަން ހަމަ އަބަދު ހޭނީ. ދެން ވަރަށް މިސްވާނެ ގޮއްސިއްޔާ. ރޮއެވޭނެ ކަންނޭނގެ ދެން. އަނެއް ނޫރު ބޭރުކުރަން މިސާލަކަށް އެންމެން ވޯޓު ދޭން މިސާލަކަށް. ދެން އެ ބުނާކަށް ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. I tried ދޯ ހަމަ އެއްވެސް މީހަކަށް ފައިޓެއް ނުކޮށް ހަމަ ނައިސްކޮށް އުޅެވޭތޯ. ދެން ނޭނގޭނެތާ. އޯކޭ ދޮނާ. އަދި އެކަކު އަނެކަކަށް ރަނގަޅަށް ދަސް ނުވަނީ ކަންނޭނގެ. ދެން ދަސް އަދި they don't know me much. So I think އެއީ ކަންނޭނގެ ރީޒަން. އޯކޭ ފަރީ. ކޮންމެ މީހަކުވެސް އަންނާނީ ވިންވާ. ދެން މީތި ގެންނާނެ މިސާލަކަށް އެކަކު އަނެކަކު ގިނަ ކްލޯޒްނެސް ވެސް ގިނަ ފަހަރަށް އިންނާނެ. އޭތިގަ އެ ބޮންޑެއް އަންނާނެ. ދެން އެގޮތަށް ވެސް އައިސްދާނެ ކަންނޭނގެ. މިސާލަކަށް ކީއްވެޔޯ ފަރީ ބޭރުކޮށްލަންޏާ ކޮށްލަންވީ؟ ވެދާނެ ކަންނޭނގެ މިސާލަކަށް ފަރީއަށްވުރެން ތަންކޮޅެއް ކްލޯޒް ބޮންޑެއް އިނީ އެއްބައެއްގެ އެކަހަލަ ކަމެއް ވެސް އައިސްދާނެ ކަންނޭނގެ. ފަރީ ދެން މިއަދުގެ ޓާސްކުން ފަރީއަށް އަނެއްހެން މިބުނީ ވަރަށް ރަނގަޅަށް ހެދީ. ދެން ކޮންމެސް ނަމެއް ދޭން ވެސް ދެން ދީފާނެ ކަންނޭނގެ. އޯކޭ، އެންމެ މިސްވާނެ ކާކު މަތިން މިތަނުން ފަރީ ގޮސް ދިޔުމަށްފަހު މިސާލަކަށް ދާން ޖެހިއްޖެ؟ އަނެއް ފަރީއާ އެންމެ ކްލޯޒްވީ ރިޝްމީ. ރިޝްމީ މަތިން މިސްވާނެ. އޯކޭ ދޮނާ. ސުހާ. ސުހާ. ނޫރު. ދެން އެންމެ ބޮޑަށް މިސްވާނީ ސުހާ. އިށީނދަންވީނު. ފަރީ ދެން އެންމެ މިސްވާނީ ރިޝްމީ މަތިންނޭ ބުނީ. ނޫރު ސުހާ މަތިން. ދޮނާ ބުނީ ކާކޭތަ؟ ސުހާ. ސުހާ މަތިން ދޯ. ސުހާ ހަމަ ވަރަށް މިސްވާނެ ނޫރު މަތިން ވެސް، ދޮނާ މަތިން ވެސް. ދެން ފަރީ ގޮސް ރިޝްމީ މަތިން ވެސް ވަރަށް މިސްވާނެ. އަސްލު ފަރީއާ އެއްކޮށް މިހެން ވަރަށް ބައިވަރު ކަންތައްތައް މި ކުރެވިއްޖެ ވާހަކަ މެދު އެ އަތްދޮންނަ އެތި ވެސް ރީފިލް ކުރުމާ ކަންތައްތައް މުޅި އެގޮތަށް މިހެން ކަންތައްތަކެއް ކުރެވިއްޖެ، މޮމެންޓްސްތަކެއް މިހެން ގޮއްސިއޭ. އެންމެނާއެކީ ވެސް ހުންނާނެ ކަންނޭނގެ އެގޮތަށް މިހެން އެއްކަލަ ބައެއް ކަންތައްތައް ދޯ. އޯކޭ، ދިޔާމަ މިވަނީ މީހަކާ އެއްކޮށް، this was a good time. ސޯ އެގޮތަށް ހަމަ މިސްވާނެ ފަރީ ދިޔާމަ. ގާތްގަނޑަކަށް ވޯޓު ދިން މީހުންގެ 90% މީހުން އެލިމިނޭޓް ކުރަން ވޯޓު ދިނީ އެކެއްގެ ނަން އިނގޭ. 90% މީހުން ވޯޓު ދިނީ އެކެއްގެ ނަމެއް އިނގޭ. އެލިމިނޭޓް ވާން ޖެހޭ ކަމަށް ނޫނީ އޭނަ ޝޯގަ ހުންނަން ނުޖެހޭ ކަމަށް. އެހެންމަ ރެކޯޑިން ބަލާލަން ކިހިނެއްތޯ ހަދާފަ އިނގޭ. މި މުބާރާތަށް އަންނަން ވެގެން އެންމެ ފުރަތަމަ ދުވަހު އައި ދުވަހުން ފަށާގެން ހަމަ ފާހަގަ ކުރެވުނު މީހުން މިއަދު އިފްނާޒް މި ވޯޓް ދިނީ. އެއީ ފާހަގަ ކުރެވުނީ ރަނގަޅު ގޮތަކަށް ނޫން، ހަމަ ވަރަށް ގޯސް، ވަރަށް ކަމު ނުދާ ގޮތްގޮތަށް ފާހަގަ ކުރެވުނީ. ޑިސްރެސްޕެކްޓް ކުރުމުގަ ހަމަ ވަރަށް އަރާހުރި މީހެއް ގޮތުގަ ފާހަގަ ކުރެވުނީ. އެހެންވެގެން ދެން މިއަދާ ހިސާބަށް އައިރު ވެސް ހަމަ އެ ބައި ރަނގަޅުވެފައެއް ނެތް އެއްވެސް ވަރަކަށް. އެހެންވެގެން ދެން ފުރަތަމަ މީހަކަށް ނަން ދޭއިރުގަ އެ ނަން ދޭން ހަމަ ވަރަށް ރަނގަޅުކަމަށް ފެންނާތީ މި ނަން ދިނީ. ރޯމަން. I don't think ރޯމަން ވޯޓު ދިން މީހާ އެހާ ސީރިއަސްކޮށް މިކަންތައް ނަގާހެނެއް ދޯ މި ބުނީ. ކަންފަސޭހަކަމަށް ހަމަ ދެން އެހެން ބުނާ. That's it. އޯކޭ، ރިޝްމީ. ހަމަ މި އޮބްޒާވް ކޮށްލީ މިއަދުގެ ޓާސްކް ވަގުތުގަ އެ ޓާސްކް އެމީހަކު ނިންމި ގޮތަށް އަސްލު ބަލާލި. ބަލާލިއިރުގަ ވަރަށް ރީތިކޮށް ކިޔާދިން ރޫލްސް އޭގަ އެއްވެސް އެއްޗެއް ގަޔަށް ނުލާށޭ. ސޯ، ރިޝްމީ ދީފަ އިންނަން ދިނީ އަތްލާފަ އެއްކަލަ އޭތި ސްޓާޓް ކުރަން ޖެހޭ ގޮތަށް ނުކޮށް އަލުން އެއްކަލަ ކުރިއަށް ގެންގޮސް ޓާސްކް ނިންމީމަ އަސްލު. ދެން ދެ ނަމެއް ރިޝްމީގެ މައިންޑްގަ އުޅުނީ ޝަބާތޯ އަނެއް ޕަރީތޯ އެހެން އުޅުނީ. އެއީ އެކަ ޝަބާ އެހެން ފެނި ކަންނޭނގެ ނުނިންމެނީ ޓާސްކް މި ޓައިމް ހަމަވެގެން. ދެކަމް ދެ ބަލާފަ ޝަބާ ގަވާއިދުން ދިޔައީ. އެކަމަކު ޕަރީއަށް އިނީ އެކަލަ ރޫލްސްއާ ހިލާފުވެފަ. އެހެންވެގެން އޭނަގެ ނަން ދިނީ. ޕަރީ. ނޫރަކީ އަނެއްހެން ޕަރީ ދަންނަ ކުއްޖެއް ނޫން. މިތަނަށް އައިތަނާ އަނެއްހެން އެނގުނީވެސް. ދެން ކޮށްފަ ހުރި ވޯކެއްވެސް ނުއެއް ފެނޭ. މޮޑެލްއެއް އެކަކު ޕަރީއަކަށް ނުއެއް ފެނޭ ދުވަހަކުވެސް ކޮށްފަ އިންނަ ވޯކެއް. އެހެންވީމަ ދެން ހަމަ ނަމެއް ދޭން ޖެހުނީމަ ދިނީ. ޝަރަފް. އަސްލު އޭނައާ ހެދި އަހަރުން ހުރިހާވެސް ޖެހޭ ބައެއް ގަޑިގަޑީގަ އޭނައަށް މަޑުކުރަން. އެހެޔޮ ތަނަކަށް ފުރަން ޖެހުނަސް، އެހެޔޮ ޗެލެންޖަކަސް، ބައިވަރު ކަންކަމުގަ އަހަރުން ޖެހޭ އޭނަ ވަރަށް މަޑުކޮށްގެން ތިބެން. ދެން އަސްލު އެއީ އަހަރުންނަށް އެއްވެސް ވަރަކަށް ބަލައިގަންނަން ޖެހޭ ވަރު ކަމެއް ނޫން. އަހަންނަށް ވަރަށް އުނދަގޫ ކަމެއް ތަނެއްގަ މަޑުކޮށްގެން ހުރެ އަދި ބައެއް އަދި މީތި އޯގަނައިޒް ކުރާ މީހުންނަށް ވެސް ވާ އުނދަގޫ އަހަންނަށް ފީލް ވޭ ދޯ. މިކަހަލަ ކަންތައްތައް އަސްލު އޮންނާތީ އަހަރެން އޭނަ ވޯޓު ދިނީ. ދޮނާ. I think too much މި އޭނަގެ އިންނަ ޕަވަރނަސް މި ޕަވަރ ދައްކަން އުޅޭތީ ކަންނޭނގެ އެންޑް އެހެންވެ ކަންނޭނގެ ހީވަނީ. So basically for me was because of އޭނަ، ފޯ މީ އޭނަ އެ ރޫލް ބްރޭކް ކުރި ދޯ. ސޯ އެހެންވެ. ނޫރު. ތިބެ އެންމެންގެ ޕާސަނަލިޓީ އަނެއްހެން ދިމާވޭ ދޯ. އެކަމް I feel like her personality doesn't match with everyone. ދެން އެންމެ ފުރަތަމަ ދުވަހުންސުރެ ފެށިގެން، އެކަ ލޯންޗިން ދުވަހުން ފެށިގެން ނޫރާ ކުޑަކޮށް ފައިޓަށް ދިޔަ ދޯ. އޭގެ ފަހުން ވަރަށް އޮކްވަޑް ޓެންޝަނެއް ހުންނާތީވެ ދެން ނޫރު ވޯޓް ކުރީ. ޝުވާ. ޝުހާ ވޯޓު ދިން މީހާޔަށް ޝުހާ ވޯޓު ދިނީ އަނެއްހެން މިއަދާ ދެންމެ ޓާސްކެއް ކުޅުނީ. އެއަށްވެސް ބަލާފަ ދެން ޓާސްކެ ތެރޭގަ ހަމަ ބައެއް ކަންކަން ވި ކުރަން ނުޖެހޭ ކަންތައްތައް ދެން ނުކުރާށޭ ބުނީމަވެސް ވަރަށް ހަޑި ޖަވާބެއް ލިބުނީ އެ ގަޑީގަ. So I didn't like that. އައްޒަ. އަޒޭ ހީވަނީ މިތާނގަ މިހާރު ދެން މިހިރަ އެހެން ކުދިންތަކަށްވުރެ އަޒޭގެ މި ވޯޓު ދިން ޕަރީއަށް މި އަޒޭގެ އެހާ ކްލޯސް ބޮންޑެއް ނީނދޭ. އެހާ ވަރަކަށް މި ޓާސްކަށް ބަލާލައިފިއްޔާމުން ފާހަގަކުރެވުނު ކުޑަކޮށް ޕަރީ އެއްކަލަ މި އިންސްޓްރަކްޝަންސްތައް ފޮލޯ ނުކުރިކަން. އެއްކަލަ ރޯނުގަ ވެސް ނުހިފާށޭ ބުނީމަ ކޮންމެސް ވަރަކަށް ހިފަން ވެސް ހިފުނު ކަންނޭނގެ އެކަހަލަ ގޮތްގޮތް ވެސް ވީ. ދެން އަނެއްހެން އަނެއްކޮޅަށް ބަލަންޏާމު އަނެއް މި ރެސްޕެކްޓް ކުރުމުގެ ބައި މި ބުނީ ޓައިމްއަށް ދޯ. އެ ބައި ވަރަށް ބޮޑަށް ފާހަގަކުރާނަން އަޅުމެން އެންމެންގެ ވެސް ޓައިމް. ދެން މި ގިނަ ފަހަރު ތަންތަނަށް ނޫނީ ގަޑިއަކަށް އަންނަން ބުނެގެން 80 ވަރަކަށް ޕަސެންޓް އައި ތިންކް އެހެން އެހާވަރަށް މި ގަޑިޖެހޭ ކަމަށް ވެސް ފާހަގަކުރެވޭ. އެކަހަލަ ކަންތައްތަކަށް އެހެން ހުރިހާ އެންމެ ރެސްޕެކްޓް ކޮށްފަ ޕަރީ ނުކުރާތީވެ އެކަހަލަ މި އެކަހަލަ ކަންތައްތައް ކިރިޔާވެސް ފެންނަނީ ޕަރީގެ ވީމަ އައި ތިންކް މިފަހަރު ޕަރީއަށް ދޭނީ އެހެންވީމަ. ސޯ، މި ބައިވެރިޔާ ވަކިން ފާހަގަ މިކޮށްލީ އެއީ، އަނެއް އެހެން ކުދިންނާ އެހާ ބޮޑަށް ނުގުޅޭ ކަމަށް ފާހަގަވެ އެކަހަލަ މި މައްސަލަތަކެއް ޖެހޭހެން ހީވާތީ. ދެން އަޅުގަނޑަށް ހީވަނީ އެހެން ކަންނޭނގެ އެހެން ބައިވެރިންނަށް ވެސް ފީލް ވެފައި އެހެން ވެސް. ހުބު. ވޯޓު ދިން މީހާ ވޯޓު ދޭން ޖެހެނީ ތަންކޮޅެއް ޑިސްރެސްޕެކްޓް ބައި ތަންކޮޅެއް ބޮޑަށް އުޅޭތީ. އެ އުޅޭތީ ދެން ހެނެއް ނޫން. ޔަގީން އެހެންވިޔަސް ގޭމް ކުޅޭއިރު އެ ކުޅުމުގެ ތެރެއިން ވެސް ވާހަކައެއް ފުރަތަމަ ފެށީއްސުރެ ވެސް ހަމަ ވަރަށް ބޮޑަށް އޭތި ފާހަގަ ކުރެވޭތީ އެހެންވެގެން އަސްލު. ޕެޓްރޯލް އޮފިސީ ސެލެބްރިޓީ ރޭސް މި ސީޒަންގެ ފުރަތަމަ ޝޯގެ ދެން އެންމެ މުހިއްމު، އެންމެ މުހިއްމޭ ބުނި ދެން އެންމެ ނޭވާ ހިފަހައްޓާން ޖެހޭ ވަގުތު ނޫނީ ތި މީހުން އެންމެ ދެރަވާނެ ވަގުތަށް ވެދާނެ، ނޫނީ އެންމެ އުފާވާނެ ވަގުތަށް ވެދާނެ. އަހަރު މި ނިންމީ މިއަދު ހިނގާގެން ދިޔަ ކަންތައްތަކާ، މިއަދު ކަނޑުމަތީ ހިނގި ކަންތައްތަކާ އެކަކު އަނެކަކަށް އެހީތެރިވުމާ މި ހުރިހާ ކަމަކާ އަޅާފަ، އަޅާ ބަލާފަ މިރޭ އެއްވެސް މީހަކު އެލިމިނޭޓް ނުކުރަން. އެހެން. ބުނީމެއްނު އަސްލު ބޭނުމެއް ނެތޭ މިރޭ ވެސް މީހަކު ހިތަށް އަރޭ އެލިމިނޭޓް ނުވާނެ ނަމައޭ. އެހެން އެގޮތަށް އެދި އިނގޭ. Knew it. އިސްލާމް. އިސްލާމް. No. އޭ ނޯ. މިތަނަށް އައިސް ރޯމަން ހީކުރި ތަންކޮޅެއް މައިތިރިވެދާނެ ކަމަކަށް އެކަ އެކްސްޓްރީމަށް ދާތީ ދެން ރޯމަން އައިތި އުނދަގޫވާނެ ހަމަ. އެއީ ހަމަ ހުސް ދޮގު. ހުސް ދޮގު. ހުސް ދޮގު. އިނގޭ. ހުސް ދޮގު. އެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. އެކަމަކު އަސްލު ވަރަށް އޯކޭ ވާނެ. ދެން ހަމަ ދެން ނެކްސްޓް ޓައިމް ހަމަ މިސާލަކަށް ދެ މީހަކު ކުރަން ބޭނުން. ފަރީ ދާން ބޭނުން. ފަރީ ދާން ބޭނުން. ފަރީ އަސްލު ދާން ބޭނުންވޭ ކަންނޭނގެ. މިއަދު ބުނަން ވެސް ބުނި ދާން ބޭނުމޭ ކަހަލަ ކޮންމެސް އެއްޗެކޭ. އެހެން. ދެން ވަރަށް މިސްވޭ އަސްލު ގޭ ދޯ. މީ އަސްލު ވަރަށް އުނދަގޫ ލައިފެއް އަސްލުގަ މީ. ދެން ވަރަށް އުނދަގުލޭ. އެކަމަކުވެސް ދެން ޓްރައި، މީތަށް އައިސް ޓްރައިއެއް ކޮށްލަނީ އަސްލު ވަރަށް އުނދަގޫ. އޯކޭ، މައްސަލައެއް ނެތް. މި ދެން އޮންނަ ކުރިއަށް އޮތް އެޕިސޯޑްގެ ތަފާތު ޓާސްކްތަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި ޝޯ ނިންމާލަން. ހުރިހާ ބައިވެރިންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ.